メッセージの聖書の箇所を共にお読みしたいと思います。新約聖書、エペソ人への手紙、6章17節です。エペソ人への手紙の6章17節です。それではご一緒にお読みしたいと思います。3、はい。救いの兜をかぶり、また御霊の与える剣である神の言葉を受け取りなさい。アーメン。それではメッセージを取り次いでいただきます。우리 랩런트들 힘들죠? レムナットたちは疲れてると思います。 예, 마지막 시간입니다. 最後の時間です。 힘을 가지시고 力を出してください。 그냥 가면 안 되고 하나님의 말씀을 가지고 가야 돼요. ただ帰るのではなく神様の御言葉を握って帰ってくださ 오늘 い。 6장 17절에 보니까 성령의 검 곧 하나님의 말씀을 가지라 그랬어요. 今日の御言葉を見てみると、御霊に与える剣である神の言葉を受け取りなさいと言われました。 왜냐하면 神の御言葉を受け取りなさいです。 하나님의 말씀만이 마귀의 관계를 이렇게 공격할 수 있는 무기거든요. 神様の御言葉だけが悪魔の策略に対して立ち向かうことができるからです。 전에 안양동목교회 다닐 때 이렇게 제가 평신도를 있을 때거든요. 以前安陽東部教会を通うとき、一般信徒だった時です。 근데 이제 점심시간이 이제 오전 예배하고 오후 시간이 조금 텀이 있었어요. でランチタイムがあって、ちょっと午前礼拝を捧げて午後まで時間がちょっとありました。 그러니까 이제 거기 지역의 전도사님 저보러 교회 근처에 병원을 좀 가보는 게 어떻겠냐 その 그러셨어요. 地域の伝道師さんが教会の近くにある病院に行ってみるのはどうかっていう誘ってください 그래서 ました。 둘이 그냥 병원을 갔어요. 二人で病院に行きました。 그래서 전도사님 저쪽 병실을 가고 저는 반대쪽에 한번 이렇게 돌았어요. また伝道さんと違う病院、病室にちょっと歩いてみました。 뭐 교회 주보도 있고 그러니까 이렇게 하나씩 좀 줬거든요. 教会の手法を持っていたため、その渡しながらこう回りました。 거기 이제 간병하는 간병인이 있더라고요. それで介護をされている方がいらっしゃい 그래서 ました。 혹시 그 예수 믿을 사람 있으면 저한테 얘기하세요. でその方にイエス様を信じたいという方がいらっしゃるならば私に紹介してくださいって伝え 그분이 ました。 있다는 거예요. その方がいますっていうことでした。 지금 저쪽 병실에 할아버지가 돌아가시려고 지금 며칠 전부터 혼자 있다는 거예요. ある病室にあるおじいさんが亡くなられるということで何日間もそういうふうに一人でいるっていうことでした。 그 할아버지는 예수를 안 믿고 할머니는 이제 교회 다니는 분이에요. そのおじいさんはイエス様を信じなくて、その奥さんが教会に通う方でした。 그러니까 할머니 소원이 할아버지 돌아가시기 전에 예배 한번 드리는 거래요. その奥さんの一生の願いというのは、そのおじいさんが亡くなられる前に礼拝を捧げることでした。 근데 할머니가 다니는 교회는 시골이라 목사님 못 오신다는 거예요. しかしその奥さんが通っている教会が田舎であったため、その牧先生が来られることができなかったのです。 의사는 할아버지가 돌아가신다고 자꾸 그래가지고 가족들은 계속 왔다 갔다 한대요. その医者の先生曰くもうおじいさんがすぐ亡くなられるためも家族が行ったり来たりしてました。 그래서 제가 이제 전사님 불렀어요. で私がその一緒に行ってたその伝道師さんを呼びまし 그래서 た。 그 할아버지 이제 병에 들어가려고 하니까요. そのおじさんに会いに行こうとしてたのに 가족들이 다 모여 있으니까 막는 거예요. 못 들어가게. 家族が全員集まっていて入らないようにこう 우리 할아버지 돌아가시려고 그러니까 들어가지 말라고 그러는 거예요. 私たちのおじいさんがもうすぐ亡くなるのでもう入らないでくださいということで 혹시 した。 할아버지 마지막 소원이 예배 드리는 거면 어떡할 거냐. で私がもしそのおじいさんの一生の最後の願いが礼拝を捧げることでしたらどうしますかっていうふう 그럼 に聞きました。 당신네 평생 불효하는 거 아니냐. それは親孝行ではないじゃないですか。 우리가 들어가서 얘기해보고 드린다 그러면 드리고 아니면 나오겠다. 私たちが行ってそのおじいさんに捧げますかって聞いて捧げるって言うんじゃなければ捧げますということでした。 들어갔더니 할머니가 계셔서 그렇게 얘기했어요. でその奥さんがいらっしゃったので私が言いました。 그래서 이제 딸도 거기 있더라고요. で娘さんもいらっしゃいました。 할머니가 바닥에 무릎을 꿇고 있는 거예요. そこで奥さんがそこで正座をしてたの 예배 です。 드려달라고. 礼拝を捧げてくださいということでし 근데 た。 할아버지가 돌아가시게 되는데 산소호흡기를 끼고 있더라고요. でおじいさんが亡くなられるその直前だったので
근데 의식도 그대로 でも 있어요. 意識を、あったのです。 그냥 숨만 차갖고 말을 잘 못해요. でも息苦しいため言葉があんまりうまくできなかった 그래서 ん 이제 です。 할아버지한테 で 얘기했어요. 私がおじいさんにこう言いました。 할아버지 예수 믿으면 예수 그리스도를 영접하면 지금 하나님의 자녀가 된다. おじいさん、今イエスをキリストとして受けると神様の子供になります。 지금 ということです 천국 가는 거다. 今天国に行けます。 그리고 아무튼 복음을 쭉 전했어요. で、福音を述べ伝えました。 그랬더니 할아버지가 막 너무 숨차게 얘기하는 말이 한마디가 있는 で、 거예요. おじいさんがあまりにも息苦しく一言話しました。 그러니까 영적 기도 우리가 따라하라 그러잖아요. で、私たちが受け入れの祈りをこう続いてくださいっていうふうに言うじゃないですか。 내가 숨이 차갖고 말을 못 따라 하는데 어떡하냐 で、 그러더라고요. 私が息苦しくてこう祈りができないんですけどどうすればいいんですかっていうふうな質問でした。 속으로 하시라 그랬어요. で、心でしてくださいっていうふうに言い 그래서 ました。 복음을 전하고 천천히 아무튼 속으로 영적 기도를 했어요. で、福音を伝えてゆっくりその心の中でこう受け入れをしました。 그리고 저는 오후 예배가 있어서 이제 돌아왔거든요. で、私は午後の礼拝があったので教会に戻りました。 궁금하잖아요. で、その後が気になりました。 그래서 그 이제 다음 날에 대해서 우리가 병원에 싹 가봤어요. その翌日にまた病院に行ってみたのです。 우리가 나오자 방금 이제 그 후에 금방 돌아가셨다고 で、 하더라고요. 私たちが教会に戻ったその後しばらくの間時間が経ってもう亡くなられたそうで 그래서 す。 하나님은 모든 게 이렇게 뭡니까? 복음 중심으로 움직이는구나. で、神様はすべては福音中心に動かされてるんだなということが分かり 그러니까 ました。 하나님의 말씀에 보니까 마태복음 24장 14절에 모든 민족에게 복음이 증거된 후에 그제야 끝이 오리라 그랬거든요. マタイの福音書24章14節を見てみると、すべての国民に明かしされ、それから終わりの日が来ま 그러니까 すと言われ 하나님의 ています。 방향은 여기거든요. 神様の方向はこちらにあります。 그래서 하나님의 우리를 마태복음 5장 13절에서 14절 보니까요. で、神様がそしてマタイの福音書5章13節から14節を見てみると、 우리를 소금이다 그랬어요. 私たちが塩であると言われ 너희는 ました。 빛이다 あ 그랬어요. なた方は光である 아 と言わ 우리가 れました。 빛이 되려고 하면 얼마나 힘들겠어요. 私たちが光がなろうとすればどれほど大変でしょ 근데 うか。 예수 믿는 우리를 빛이다 그랬거든요. しかしイエス様を信じた私たちは光であると言われ 그럼 ました 빛을 。 누리면 되잖아요. だとすれば光を味わえばいいのです。 그래서 우리가 방금 전에 우리 전 시간에 이렇게 말씀 운동에 관해서 얘기했잖아요. 私はこの今日御言葉運動について語りました。 누구든지 얘기를 들어야 될 거 아니에요. 誰でもこの話を聞かなければなりません。 들어봐야죠. 聞いてみなければわかりません。 그래 이제 아까 이제 딱 말씀을 듣고 여러분들이 생각했겠죠. で、昨日さっきも皆様がこの御言葉を聞いて考えたと思います。 아, 내가 있는 곳에서 진짜 내가 혼자라도 하나님의 말씀 운동을 해야 되겠다. 私一人でも私がいるところで神様の御言葉運動をしなければならない。 그랬더니 마귀가 이제 가만히 안 있겠죠. そうすると悪魔がもう放置することはないと思います。 마태복음 5장 21절에서 48절에 보면 나오거든요. マタイの福音書5章21節から48節を見てみると出てきます。 마귀가 비상에 걸린 거예요. 悪魔がもう非常状態なのです。 아, 그동안 그냥 잘 지냈는데 왜 갑자기 말씀 운동한다 그래? 今までも仲良くしてたのになぜいきなり御言葉運動をしようとしてるんだろうっていうふうに思うでしょう。 마귀가 신방을 쏜새같이 가는 거예요. 悪魔が訪問すると思います。 막아야 되잖아요. それを食い止めるためにです。 왜 모든 민족의 복음이 증거되면 그게 마귀가 지옥에 갇힐 시간표잖아요. なぜなら全ての国民に福音が明かしされるとそれは悪魔が地獄に行く地獄表だからです。 마귀가 5가지로 이렇게 방해를 합니다. 悪魔が5つを持って妨げます。 알고 있으면 돼요. それをして心に刻んでくださ 제일 い。 먼저 형제 간의 갈등을 줍니다. 一番最初に兄弟に向かって腹を立たせるようにします。 아, 이상하게 이렇게 뭐가 갈등이 생겨. 兄弟と葛藤が生まれるとか。 이걸 가지고 이제 막는 거예요. これをもって悪魔が阻止しようとしています。 두 번째, 간음을 갖고 二 막습니다. つは姦淫をもって食い止めようとしています。 이런 거 갖고 막아야 되잖아요. これらをもって食い止めようなければならないから 나중에 한번 です。 읽어보시면 됩니다. 다음에 헛맹세하게 만들어요. 後にこの聖書の箇所を読んでみてください。その次に、偽りの誓いをさせるようにします。 아, 사역자가 속기 쉬운 부분이죠. 刺激者が最も騙されやすい部分です。 하나님의 말씀이 예하면 예하면 돼요. 神様の御言葉がはいって言うなら、はいって言ってください。 아니요 하면 아니요 하면 돼요. 違うって言うならば違うっていうふうに言ってください。 우리가 뭐 우리에게 뭐가 있는 게 아니잖아요. 私たちが何がそれ決定する権利があるわけではありません。 또 현장에 말씀 운동을 해야 되는데 악한 자가 나타난다니까요. 現場で御言葉運動をしているときに悪いものが現れます。
그러면 어떻게 하면 됩니까? 대적하지 말라 그랬어요. その人に対して悪いものに手向かってはいけません。 이렇게 방해하는 사람이 있을 거 아닙니까? もちろん妨げる人がいると思います。 대적하지 않으면 돼요. そういう手向かってはいけません。 양보하면 돼요. 譲ってください。 수용하고요. すべて受け止めて。 그리고 마지막에 원수가 나타나거든요. で、最後に敵が現れます。 마귀가 원수 아닙니까? 悪魔が敵です。 하나님의 일을 방해한다니까요. 神様のことを妨げます。 불쌍하잖아요. とてもかわいそうだと思います。 기도해주면 됩니다. 祈ってあげてください。 알고 있으면 돼요. それ知っておけば 이렇게 쏜새같이 신방을 가가지고 이제 이렇게 우리를 속일 거예요. 悪魔が私たちにこのように訪問してきて私たちを騙すと思います。 그러면 하나님의 말씀이 어떤 말씀을 같습니까? だとすれば神様どのような神様の御言葉を持っていなければならないのでしょうか。 성경 66권에 우리가 이렇게 6가지로 이렇게 정리한 게 유목사님이 정리한 게 있잖아요. 聖書66巻を持って流木先生がまとめたもの内容があります。 제가 머리가 좀 돌 비슷한데요. 私は頭がそんなに良くはないです。 근데 20 몇 년 들으니까 이것도 머리에 들어오더라고요. 20何年もその話を聞いてると頭の中に入りました。 그래서 성경은 다른 얘기가 아니라 예수님에 관한 얘기입니다. 聖書は他の話ではなくてイエス様についての話です。 구약 성경 39권은 예수님이 오실 것이다. 旧約聖書39巻はイエス様が来られるということです。 신약 27권은 오셨다. 新約聖書27巻はイエス様が来られたということです。 다시 오실 것이다. また来られるということ 그럼 です。 예수님에 관해서 알아야 そう 되잖아요. だとすればイエス様について知らなければな 그럼 りません。 예수님 왜 오셔야 돼요? だとしたらイエス様はなぜ来られなければならないのでしょうか。 그게 성경의 근본과 근본 문제가 창세기 1장에서 3장에 나와 있어요. それ聖書の根本の問題が創世記1章から3章に出ています。 성경의 가장 중요한 게 창세기 1장에서 3장이거든요. 聖書の中で一番重要な部分が創世記1章から3章の内容です。 창세기 3장 사건이 없으면 예수님이 올 이유가 없거든요. 創世記3章の事件がなければイエス様が来る理由もありません。 그래서 창세기 1장에는 뭐가 나옵니까? 創世記1章には何が出てくるのでしょうか。 태초에 하나님이 천지를 창조하시니라 그랬어요. はじめに神が天と地を創造したと言われました。 하나님은 창조주라고요. 神様は創造主です。 하나님은 영이세요. 神様は霊であられます。 눈에 안 보이세요. 目には見えません。 하나님은 창조의 빛이에요. 神様は創造の光であられます。 하나님 안에는 영원한 생명이 있어요. 神様の中には永遠な命があります。 이 하나님이 일하는 방법이 말씀이거든요. この神様が働かれる方法っていうのが御言葉で 그러니까 す。 하나님을 믿는다는 얘기는 말씀이 내 안에 있다는 얘기예요. 神様を信じるっていうことは御言葉が私の中にあるということです。 그 하나님이 천지를 창조하시는 가운데 창세기 1장 27절 28절에 사람을 만드셨다니까요. 神様が天地万物を作られる中で創世記1章27節から28節人間を作られました。 사람을 하나님의 형상으로 만들었어요. 人間を神様の形として作られました。 하나님의 형상이라는 얘기, 이 성삼위 하나님이 이 축복을 갖고 사람 속에 함께 했다고요. 神様の形っていうのはこの三位一体の神様がこの祝福を持って人間の中におられたということです。 그러니까 인간이 받은 복이 만물을 정복하고 다스리고 충만하게 하는 복을 받은 거죠. そのため人間が受けた祝福というのが万物を従わせるその征服する支配する祝福だったのです。 그 하나님이 아담과 하를 어디에 두셨어요? その神様がアダムとエバをどこに置かれたのでしょうか。 에덴 동산에 두신 エデンの園 거예요. に置かれました。 창세기 2장 1절에서 18절에 보니까 에덴 동산에다가 아담과 하를 두신 거죠. 創世記2章1節から18節エデンの園にアダムとエバを置かれました。 에덴 동산에 모든 풍족한 거 다 있었어요. エデンの園にはすべて豊かなものがありました。 가장 큰 축복이 안식이에요. 最も大きな祝福が安息です。 절대적인 안식이죠. 絶対的な安息です。 근데 그 하나님, 이제 하나님과 함께하면 이 축복을 누리는데요. 神様の共におられるとき、この祝福を味わうことができ 하나님은 ます。 영이시잖아요. 神様は霊であられます。 하나님과 함께하는 걸 어떻게 할 수 神 있어요? 様と共にいるっていうことはどのように知ることができるのでしょう 요한복음 か。 1장 1절에 말씀이 곧 하나님이다 그랬잖아요. ヨハネの福音書1章1節から4節に言葉が神様です。 어떤 말씀을 주셨냐? 창세기 2장 17절에 말씀을 주셨어요. 創世記2章17節の御言葉をくださいました。 선악을 알게 하는 실과 먹지 말아 먹으면 반드시 죽는다. 善悪の知識の木から取っては食べてはならない。それを取って食べるとき、あなたは必ず死ぬ。 이 말씀을 믿고 있는 게 하나님과 함께하는 거예요. この御言葉を信じているということは神様と共にいるっていうことです。 그러면 창세기 2장 7절에 보니까 하나님이
그 코에 생기를 불어넣으니 생명체가 된지라 그랬어요. 創世記2章7節にその花に命の息を吹き込まれた。そこで人は生き物となった。 아담하가 호흡을 가지고 기도를 누리면서 어떤 기도를 이 말씀을 다 믿음으로 담고 있어야 되는 거예요. アダムとエバが呼吸を持ってこの御言葉を心に留めていなければなりません。 부족함이 없는 하나님과 함께하는 축복을 누리는 거거든요. 完全な神様と共におられることができる祝福を味わうようにな 그러니까 ります。 창세기 1장, 2장에는 아무 문제가 없었어요. ですので創世記1章2章には何も問題もありませんでした。 예수님 올 필요도 없었죠. イエス様が来る必要もありませんでし 근데 た。 창세기 3장 사건이 생긴 거예요. しかし創世記3章の事件が起こったので、 창세기 3장에 보면 3장 1절에서 6절에 보면 뱀이 나오죠. 創世記3章1節から6節、蛇が出てきます。 뱀인 줄 알았더니 계시록 12장 9절에 보니까 옛뱀용이라고도 하고 천을 깨는 자 이랬어요. 蛇だと思っていたんですが、この黙示録12章9節に巨大な竜、すなわち悪魔とかサタンとか呼ばれて全世界を惑わすこの古い蛇でした。 이미 타락한 천사가 존재하고 있었잖아요. すでにもう堕落した御使いが存在してたのです。 그게 창세기 1장 2절이 それが 있었다니까요. 創世記1章2節にありました。 흑암 혼동 공허로. 闇、暴漠、何もない存在です。 이게 창세기 3장에 뱀을 이용한 こ 거예요. れが創世記3章に蛇を利用しました。 영이니까 어디든지 들어가잖아요. 霊であるためにどこにでも入ることができます。 이게 영적인 존재라 아는 거예요. 霊的な存在であるためにこれを知っていました。 아담과 하와가 요 선악과만 따먹게 되면 하나님을 떠나게 되고 모든 걸 빼앗기는구나. アダムとエバが善悪の知識の実を取って食べるとき、神様から離れるということを知っていました。 잘 알죠. よく知っていました。 그러니까 뱀 속에 하와하고 친했던 뱀 속에 싹 들어가가지고 요 말씀을 떠나도록 속이잖아요. 蛇と仲が良かった、エバと仲が良かった蛇の中に入ってこの御言葉をから離れるように騙します。 하와한테 네가 하나님 되는 것이다. エバにあなたが神のようになるって騙し 뭐 ました。 하나님 보이냐? 神様は目に見えない方です。 하와가 이게 뱀인 줄 알았지 뱀 속에 들어간 영적인 존재를 잘 모르는 거예요. エバはこれは蛇だと思っていて、蛇の中に入っていた霊的な存在については分かりませんでした。 뱀의 말을 듣고 선악과를 따먹었어요? 안 따먹었어요? 蛇の言う言葉を聞いて善悪の知識を取って食べたのでしょうか。 누구한테 물어볼까요? 誰に聞けばいいのでしょうか。 히카리 ひかりちゃん、 따먹었어요? 안 これ取 따먹었어요? って食べたのですか、食べなかったんですか。 네, 따먹었어요. はい、食べました。 그랬지? ですよね。 그래가지고 그러면 뱀의 말처럼 돼야 되잖아. だとしたら蛇の言う通りになるべきじゃないです 하나님이 か。 따먹으면 정령 죽는다 그랬잖아요. しかし神様はこれを取って食べるとき必ず死ぬって言われま 뱀은 した。 결코 죽지 않는다. しかし蛇は決して死にませんと言い 근데 ました。 뱀의 말처럼 된 게 아니라 하나님 말씀처럼 됐어요. しかし蛇の言う通りになったわけではなくて神の言う通りになりました。 육체 안에 하나님의 영이 함께 되는데 마귀의 영이 들어오게 된 거예요. 肉体の中に神様の霊が共にいるわけではなくて悪魔が共にいるようになりました。 영적인 문제가 맞은 霊 거예요. 的な問題が来たのです。 영을 담는 그릇이 육체잖아요. 霊を盛る器っていうのが肉体です。 하나님이 영이 함께 할 때는 아무 문제 神 없었는데 様の霊が共におられるときは何も問題がありませんでした。 마귀의 영을 담게 된 거예요. 悪魔の霊を持つようになったのです。 그러니까 모든 삶이 저주가 된 そ 거예요. のため全ての生活、人生が呪いになりました。 인간 자체가 저주받은 인간이 된 人 거예요. 間自体が呪われた人間になりました。 환경 때문에 문제가 온 게 아니라 저주받은 인간이 가는 곳마다 저주가 임하는 거예요. 環境が問題ではなくて呪われた人間が行くところどころ全てが呪われるようになりました。 이걸 원죄라 これを 그러잖아요. 現在だと言います。 모든 문제가 올 수밖에 없는 근본 문제가 맞은 거예요. 全ての問題が苦しかない根本問題が来ました。 창조 원리가 벗어나는 일이 온 거예요. 創造の原理から離れる問題が 물고기가 물 来ました。 떠난 문제가 와졌어요. 魚が水から離れる問題が来たの 모든 で 게 す。 문제라. 全てが問題になります。 이때부터 태어나는 모든 사람은 엄마 뱃속에 태어날 때 불신자 상태로 태어나요. この時から生まれる全ての人間は未信者の状態で生まれます。 불신자 상태가 뭡니까? 육체 안에 하나님이 영이 아닌 마귀의 영을 갖고 태어나는 거예요. 未信者の状態というのは肉体の中に神様の霊ではなく悪魔の霊を持って生まれるっていうことです。 예수님이 얘기했잖아. 너희 아비 마귀가. イエス様が言われました。あなたの父である悪魔。 마귀가 눈에 안 보이잖아. 悪魔は目には見えません。 그러니까 마귀가 자기를 섬기라고 만들어낸 게 이 세상 풍속이에요. 悪魔が自分を拝むように作り出したのがこの世の流れです。 그러니까 본질상 하나님의 진노를 입게 된 その 거예요. 時から生まれながら御怒りを受けるべき子
子らでした。 일본에 있는 뭡니까? 이 세상 풍속이 뭐예요? 日本にあるこの世の流れとは何でしょうか。 진자에 가서 절하고 神社参拝します。 불교에 가서 お 절하고 寺に行っても参拝します。 잘 지내자고 맞들이 지내고 また、こう、祭りもします。 집집마다 제사 家 지내잖아요. ごとに法事も捧げます。 좋은 것 같지만 귀신과 교제하는 문화거든요. 良いものかのように見えますが、これは悪霊と交わる文化です。 귀신이 내려오죠. 悪霊が降りてきます。 눈에 안 보이는데 계속 내려옵니다. 目には見えませんが、続けて降りてきます。 그게 네피림이 되는 거예요. これ、ネフィリムになるのです。 그게 어디로 들어가요? どこに入るかというと、 귀신은 어디든지 들어가요. 悪霊はどこにでも入ることができます。 뱀 속에도 들어가고요. 蛇の中にも入りました。 나무에도 붙고요. 木にも取り付きます。 돌에도 붙고요. 石にも取り 다 付きます。ど 붙어요. こにでも取り付きます。 사람 속에 들어가요. 人の中にも入ります。 그러니까 이게 귀신이 그 인격이잖아요. 悪霊は人格です。 그러니까 하나님의 마음이 없어. 神様を心に止めていません。 귀신이 사람의 마음 속에 들어가서요. 사람을 안식이 없어요. そのため悪霊が人の中に入って人々は安息がありません。 그냥 우울해요. それで鬱です。 그러니까 조울해요. 躁鬱です。 그러니까 공황장애라고도 パ 하고요. ニック障害とも言います。 귀신이 많이 들어가면 다중인격이라고도 悪霊が 하고요. たくさん入ると多重人格とも言います。 귀신이 주로 상처를 주고요. 悪霊が主にこう傷を与え 주로 ます。 어렸을 적에 많이 들어가요. 幼い頃によく入ります。 어렸을 적에 싸울 때 子供の頃喧嘩するとき、 주로 이게 다툼하고 싸울 때 많이 이렇게 들어가거든요. 争うとき、戦うときよく入ります。 그래서 쑥 들어가가지고 사람 속에 들어가면 몰라요 이게 パッと入りますけれども、人の中に入ることは気づくことができません。 인격이기 때문에 人格であるからです。 마치 도와주는 것처럼 들어간다니까요. 慰めるかのようにして入ります。 그래서 그 하나님 없는 마음에 귀신이 역사하는 거 정신병이라 그러잖아요. 神様のない心に悪霊が入るということを精神病だと言います。 그 육체에도 가서 붙어요. 肉体にも取り付きます。 사도행전 8장 4절 8절에 보니까 더러운 귀신이 사람에게 붙었다 그랬거든요. 使徒の働き8章4節から8節を見てると、汚れた霊が人の中に入りました。 의사가 해결 못하는 병들이 있어요. 医者の解決できない病気があります。 사도행전 10장 38절은 마귀에게 눌렸다 그랬어요. 使徒の働き10章38節に悪魔に制せられたと言われて 마귀 い 눈에 ます。 안 보이잖아요. 悪魔は目には見えません。 끌고 다니는 거예요. 悪魔が人間を引きずられていきます。 중독으로 中毒として、 집착으로 執着と 아무리 して、 하지 말라 해도 안 된다니까요. いくらしてはいけないと知ったとしてもそれはできませ 마귀가 ん。 눈에 보입니까? 悪魔は目には 안 見えません。 보이잖아요. 마태복음 12장 43절 45절에는요. 더러운 사람을 귀신의 집이라고 예수님이 말씀하셨거든요. マタイの福音書12章43節から45節にイエス様が人を、悪霊の家だと言われました。 귀신이 육체를 집으로 삼아서 육체가 이 사람이 얼마나 망가지겠어요. 悪霊が人を悪霊の家とするとしたら人間はどれほど壊れるのでしょうか。 알고 봤더니 죽어서도 지옥 가지만 사는 날 동안이 지옥이 배경이에요. 知ってみたら死んでも地獄に行きますが、生きてる間も地獄が背景です。 사단 마귀 귀신이 내 배경이라고요. 사람들의. サタン、悪魔、悪霊が人々の背景です。 죽으면 끝나는 게 아니라 영원한 지옥에 가서 고통받잖아요. 영은 죽는 존재가 아니니까. 死んで終わるだけではなく、霊は死ぬ存在ではないため、死んで地獄に行って苦しみを受けます。 그러면 내게 붙어 있고 우리 조상에게 붙었던 그 영들이 어디로 가요? 출애굽기 20장 4절 5절에 3, 4대까지 자녀에게 내려가는 거예요. 私にいたまた先祖に取り付いて、その悪霊たちが3代4代まで子孫たちに及ぼします。 아유 어느 날 우리 자녀에게 왜 이런 문제가 생겼지? 私の子供にある日なぜこういう問題ができたんでしょ 우리 아이 잘못이 う。 아니에요. 私たちの子供の間違いではありません。 창세기 3장부터 시작된 문제예요. 創世記3章から始まった問題です。 그게 우리 조상들의 가문을 타고 내려온 それが 거예요. 私たち先祖から代々家系に受け継がれて降りてきたのです。 우리 조상들은 다 죽었잖아요. 私たち先祖たちはもう死んで亡くなりまし 육체는 た。 흑인이 흑으로 돌아가고. 肉体は土であるため土に戻りました。 근데 가문을 장악하고 내려왔던 그 영들은 안 しかし家 죽었다니까요. 系を掌握していたその霊たちは死んでいません。 계시록 2장 9절에 조직이 있어요. 黙示録2章9節に組織があります。 성경에 보니까 견고한 진이라 그랬거든요. 硬い罠です。 그래서 여기서 빠져나올 수가 없는 거예요, 사람들이. 人々はここから抜け出すことができません。 아무리 진자에 가서 인사하고 제사 지내도 여기서 못 빠져나와요. いくら神社参拝をしても祀っても法事を捧げてもできません。 그래서 여기서 빠져나올 수 있는 길을 열어주겠다고 예수님이 오시겠다는 ここ 거예요. から抜け出す方法を
道を開いてくださるということでイエス様が来られました。 그게 구원의 そ 길이잖아요. れが救いの道です。 요거 중요하니까 좀 이따 할게요. これは大事な内容であるため、ちょっと後ほどします。 그래서 하나님이 길을 そのため 열어주셨잖아요. 神様が道を開いてください 그게 まし 바로 た。 요한복음 14장 6절이죠. それがヨハネの福音書14章6節です。 하나님이 예수님으로 오셔서 직접 말씀하셨어요. 神様がイエス様として来られて直接語られました。 내가 곧 길이요 진리요 생명이니 나로 말미암지 않고는 아버지께 올 자가 없느니라. 私は道であり真理であり命なのです。私を通してでなければ誰一人父の身元に来ることはできません。 하나님은 영이시라 눈에 안 보이잖아요. 神様は霊であられるために目には見えません。 예수님은 보이는 하나님이에요. しかしイエス様は目に見える神様です。 말씀이 육신이 되어 이 땅에 오신 言 분이거든요. 葉が人となってこの地に来られました。 그래서 사도행전 4장 12절에 천하 인간의 구원 얻을 만한 다른 이름을 주신 적이 없다 그랬어요. 使徒の働き4章12節にこの世の、イエス様の他に救われる名を与えられたことはありません。 일본의 많은 사람들이 다른 이름을 부르면서 귀신 체험하고 있잖아요. 日本の多くの人々が他の名を呼び求めながら悪霊を体験しています。 남녀 호랑개교를 부르니까 하나님을 만나는 이름이 아니라 귀신이 내려오는 総 이름이라니까요. 学が言うとそれは神様に会う名じゃなくて悪霊が来る名前です。 그래서 우리가 하나님, 좀 이따 할게요. 救いの道は後ほどします。 우리가 예수를 그리스도로 영접해서 하나님의 자녀가 됐다. 私たちはイエスをキリストとして受け入れて神様の子供になりました。 그럼 하나님 만난 だ 거잖아요. とすれば神様に会ったっていうことです。 하나님을 만났다는 얘기는 우리 육체 안에 영이 바뀐 거예요. 神様に出会ったっていうことは私たちの中に肉体の中に霊が変わりました。 귀신의 집에서 하나님의 집이 된 거예요. 悪霊の家から神様の家になりました。 예수 영접하는 그 순간에 보혜사 성령이 영원토록 함께하는 거예요. イエス様を受け入れるその瞬間、助け主御霊が私たちといつまでも共におられます。 그럼 끝난 だ 거죠. とすれば全てが終わったおしまいです。 하나님이 내 안에 계시다니까요. 神様が私たちの中におられま 그래서 す。 구원은 에베소서 2장 1절에서 7절에 모든 문제 끝난 거예요. 救いというのはエペソ人の手紙2章1節から7節全てが終わりました。 우리의 과거가 어땠습니까? 私たちの過去はどうだったん 에베소 でしょう 2장 か。 1절에 죄와 허물로 죽었었다니까요. エペソ人の手紙2章1節に自分の罪過と罪との中に死んでいました。 근데 예수님이 뭡니까? 우리의 죄를 대신 담당하시고 죽으셨잖아요. しかしイエス様が私たちの罪を代わりにあがなってくださって死なれました。 예수 믿는 순간 모든 죄가 전가된 거예요. イエス様を信じるその瞬間、すべての罪が転化されました。 과거 문제 끝났어요. 過去の問題が終わりました。 우리에게 왜 재앙이 옵니까? なぜ私たちに災いが来てるのでしょうか。 죄 때문에. 罪のためにです。 원죄 때문에 조상들이 귀신 섬겼잖아요. 現在のせいで先祖たちが悪霊を拝みました。 이 모든 죄를 예수님께서 담당하신 제사장이 되신 거죠. このすべての罪をイエス様が担ってくださった祭司となられました。 현재 문제는 뭡니까? 現在の問題は何でしょうか。 에베소서 2장 2절에 보니까 공중권세 잡은 자 사단의 권세 아래 있었어요. 以前エペソ人の手紙2章2節を見てみると、かつては空中の権威を持つ支配者、悪魔の下にいました。 귀신 안 섬기면 안 돼요. 悪霊を拝まなければならない 어떻게 身分で 우리가 した。 귀신을 이길 수가 있겠어요? 私たちが悪霊を打ち勝つことはできません。 근데 하나님의 아들이 나타나서 마귀가 하는 일을 멸하셨다니까요. しかし神の御子が現れ悪魔の仕業を打ち砕いてくださいました。 요한에서 3장 8절에 하나님의 아들이 나타나신 것은 마귀가 하는 일을 멸하려 하심이라 이렇게 읽었어요. 第一ヨハネ3章8節に、神の子が現れたのは悪魔の仕業を打ち壊すためです。 그래서 예수 믿는 우리를 하나님의 자녀 삼으셨어요. そしてイエス様を信じる私たちを神様の子供としてしてくださいました。 귀신을 이길 권세를 줬다니까요. 悪霊に打ち勝つ権威が与えられています。 그리고 하나님 우리 안에 임마누엘 하세요. そして神様が私たちの中にインマヌエルされ 그게 ます。 현재 문제 답이에요. それが現在の問題の答えです。 미래 문제는요. 未来の問題は、 우리가 지옥의 권세 아래 있었잖아요. 以前は私たちが地獄の権威を下にいました。 지옥이 배경이었잖아요. 地獄が背景でした。 예수 영접하는 그 순간에 하늘에 앉히시니 그랬어요. イエス様を受けるその瞬間、天のところに座らせてくださいました。 우리의 이름이 하늘 생명록에 기록됐고요. 私たちの名前が天のところに書き付けられています。 사는 날 동안에 천국이 보좌가 우리의 배경이 된 生 거예요. きている間、御座、天国が私たちの背景になりました。 그래서 뭡니까? 제사장, 왕, 선지자, 祭司、王、預言者。
예수가 그리스도 되셔서 모든 문제 끝난 거예요. イエス様がキリストとなれ全ての問題が終わりました。 지금 구원받은 우리 안에 함께 하세요. 今救われた私たちと共におられます。 그래서 에베소서 2장 7절에 오고 오는 여러 세대에 예수가 그리스도라고 하나님의 증거를 주실 것입니다. そしてエペソ人の手紙2章7節にこれからの世に来るおいてこの世に私たちに証をくださいます。 증인 되게 하실 것입니다. 証人としてくださいます。 예수 믿는 건 모든 문제 끝난 거예요. イエス様を信じるということは全ての問題の終わりです。 근데 이게 우리가 뭐 잘한 게 아니고요. これ何か私たちが誇るものはありません。 에베소 2장 8절에 보니까요. エペソ人の手紙2章8節を見てみると 한번 읽어볼까요? 共にお読みいたします。 에베소서 2장 8절에 보니까 우리 같이 봅니다. エペソ人の手紙2章8節共にお読みいたします。 일본어로 볼게요. 읽으세요. あなた方は恵みのゆえに信仰によって救われたのです。それは自分自身から出たことではなく神からの賜物です。 우리가 뭘 했더니 구원받은 게 아니고요. 私たちが何をしたから救われたわけではありません。 하나님이 우리에게 은혜를 선물을 주신 거예요. 神様が私たちの恵みのゆえに賜物をくださったの 그러니까 です。 저 같은 사람도 구원받죠. ですから私みたいな人間も救われることができます。 그렇지 않겠습니까? そうではありませんか。 하나님이 우리에게 은혜를 주신 거예요. 神様が私たちに恵みをくださったのです。 믿음으로 말미암아 구원을 받는다 그랬잖아요. 恵みに信仰によって救われると言われました。 믿음도 하나님의 은혜를 주셔야 되는 信 거잖아요. 仰も神様がくださらなければなりません。 그게 하나님의 선물이라고요. それが神様の賜物です。 그래서 구원받은 우리가 이제 확신할 게 있어요. そして救われた私たちが確信しなければならないことがあります。 확신은 뭐냐? 확실히 믿는 거예요. 確信っていうのは固く信じるっていうことです、ね。 뭘 확실히 믿습니까? 何を固く信じなければならない 믿음의 でしょうか。 근거를 하나님의 말씀에 두는 거예요. 信仰の根拠を神様の御言葉に置くっていうことです。 우리 구원받은 우리에게 대적이 있거든요. 救われた私たちには敵があります。 베드로전서 5장 7절에서 9절입니다. 第一ペテロの手紙5章8節から9節です。 너희 염려를 주께 맡겨 버려라 あなた 그랬잖아요. のすべての思い煩いを主に委ねなさい。 구원받은 우리를 마귀가 어떻게 못해요. 救われた私たちを悪魔が害を加えることはできませ 근데 ん。 하는 게 하나 있어요, しかし 마귀가. 悪魔がしていることがただ一つあり 우리를 ます。 속이는 거예요. 私たちを騙します。 어떻게든 속여야 돼요. 騙さなければなりません。 그러니까 우리가 염려할 때 마귀가 틈을 탄단 そ 말이에요. のため私が思い煩いをしているときに悪魔が機械に乗って入ってきます。 그래서 뭐랄까 우는 사자와 같이 우리를 지금 속이려고 하잖아요. 吠えたける獅子のように私たちを騙そうとしています。 너희는 믿음을 굳건하게 하여 마귀를 대적하라 그랬어요. 固く信仰に立てこの悪魔に立ち向かいなさいと言われました。 믿음의 근거를 어디에 둬야 되냐? 말씀에 둬야 되는 거예요. 信仰の根拠っていうのは御言葉に置かなければなりません。 말씀이 御 곧 하나님이니까. 言葉が神様であられるた 또 めにです。 구원의 확신의 근거를 어디에 둬야 돼요? 救いの根拠の確信はどこに置かなければならないのでしょ 요한에서 うか。 5장 11절 13절이죠. 第一ヨハネの手紙5章11節から12節です。 또 증거는 이것이니 하나님의 아들이 있는 자에게는 생명이 있고 없는 자에게는 생명이 없다고요. その証とは、神の御子を持つ者は命を持っており、神の御子を持たない者は命を持っていません。 교회 다녔냐 아니었냐 그게 기준이 아니고요. 教会を通っているかそれが基準ではありません。 예수 그리스도를 믿었냐 안 믿었냐 영접했냐 안 했냐 그게 기준입니다. イエスをキリストと信じて受け入れたかが基準です。 그리고 요한복음 14장 14절 기도 응답의 확신이에요. そしてヨハネの福音書14章14節祈りの答えの確信です。 기도하니까 응답받는 게 祈 아니고요. るから答えられるわけではありません。 응답받을 하나님의 자녀된 신분이기 때문에 하나님 응답하시는 거예요. 答えられる神様の子供である身分だから神様が答えられます。 하나님은 구원받은 우리를 천국 갈 때까지 인도하십니다. 神様は救われた私たちを天国に行くまで導かれます。 말씀으로 인도하세요. 御言葉で導かれ 그래서 ます。 범사의 그를 인정하라 그가 내 길을 지도하신다 あな 그랬어요. たの行くところどこにおいても主を認めよう。そうすれば主はあなたの道をまっすぐにされます。 아니 구원받았는데 왜 이렇게 어려운 일이 있습니까? 救われているのになぜこんなに苦しいことがたくさんあるのでしょうか。 하나님은 그 가운데도 함께 한다니까요. その中でも神様は共におられます。 하나님의 인도인지 어떻게 알 수 있어요? 神様の導きっていうことはどのように知ることができ 하나님의 るのでしょう 말씀이 か。 우리에게 임하게 되면 마음에 평안이 와져요. 神様の御言葉が私の中に臨むとき、平安が来ます。 내가 내게 평안을 주려니 이는 세상이 주는 것 같지 아니하노라. 私があなたに平安を与えます。私が与えるのは世が与えるのとは違います。 요한일서 1장 9절의 사제의 확신입니다. 第一ヨハネ
の、ヨハネ一章9節、罪の許しの確信です。 예수 믿는 그 즉시에 모든 죄에서 완전 해방이에요. イエス様を信じるその瞬間、すべての罪から解放されました。 하나님의 모든 죄 용서하셨다니까요. 神様はすべての罪を許してくださいました。 그럼 예수 믿는 자에게 죄가 있어요. だとしたら、イエス様を信じる人には一つの罪があります。 죄라 하면 저희가 나를 믿지 아니하며 罪というのは神様を信じないことです。 하나님의 말씀을 안 믿는 게 죄예요. 神様の御言葉を信じないのが罪です。 하나님 구원받은 우리를 뭐라 그래요? 하나님의 자녀다. 神様は救われた私たちを神様の子供としてくださいま 내가 した。 너와 함께한다. 私があなたと共にいると言われま 내가 した。 너를 私が 사랑한다. あなたを愛していると 네 言われました。 모든 죄 あなた 용서했다. のすべての罪をあがなったと 그 言わ 안 れまし 믿는 게 た。それ 죄라고요. を信じないことが罪です。 그리고 마지막으로 승리의 そ 확신입니다. して最後に勝利の確信です。 고린도서 10장 13절이에요. 第一コリント人への手紙10章13節です。 우리에게 감당할 만한 시험만 주시고요. 私たちに耐えられるような試練だけを与えてくださいます。 마침내 피할 길도 そして最後 열어주신다고요. に脱出の道も備えてくださいます。 구원은 모든 문제 끝난 거예요. 救いはすべての問題の終わりっていうことです。 하나님이 나와 함께하는 거예요. 神様が私と共におられること 그러면 です。 신앙생활을 이제 어떻게 하면 する 됩니까? と信仰生活はどのようにすればいいのでしょうか。 구원 예수 영접할 때 하나님 우리의 신분을 바꿔놓으셨어요. イエス様を受け入れるとき、神様が私たちの身分を書いてくださいました。 너는 하나님의 자녀다. あなたは神様の子供である。 네가 창세기 12장 1절 3절에 네가 복의 근원이다. 創世記12章1節から3節はあなたが祝福の源で 우리가 ある。 하나님의 형상으로 회복된 거예요. 私たちが神様の形として回復されま 이 した。 축복을 우리가 잘 모르잖아요. 私たちはこの祝福をよく知りません。 그래서 하나님이 우리를 말씀으로 인도하고 계십니다. そのため神様が私たちを御言葉で導いてくださいます。 측량할 수 없는 방법으로 하나님이 우리를 인도하고 계세요. 計りしきれない方法で道で私たちを導かれておられます。 그래서 내 이름으로 무엇인지 구하라 내가 시행하리라. そのため神様が私の名によって何かを私に求めるなら私はそれをしましょうと 하나님이 言われまし 우리를 인도하시는데 우리 자꾸 우리 생각이 있잖아요. た。神様は私たちを導かれるとき、私自身の考えがあると思います。 가장 좋은 기도가 성령 충만이에요. そのため最も良い方法って祈りの課題というのが聖霊の満たしです。 하나님의 영으로 충만하면 하나님 말씀이 믿어지고요. 神様の霊で満たされるとき、神様の御言葉が信じられるようになります。 우리에게 하나님 자녀에게 권세를 줬어요. そして神様の子供には権威が与えられています。 왜 하나님의 자녀의 권세라 그랬을까요? なぜ神様の子供の権威と言われたのでしょうか。 마귀가 살아있거든요. 悪魔が生きているからです。 자꾸 우리가 받은 말씀을 그저 불신앙하도록 속이잖아요. 悪魔は私たちが受けた御言葉を対して不信仰するように騙します。 그래서 우리에게 귀신을 내어주는 권세도 마가복음 3장 15절에 줬어요. そのためマルコの福音書3章15節に、悪霊を追い出す権威も与えてくださいました。 누가복음 10장 19절에 원수의 모든 능력을 제할 권세를 줬어요. ルカの福音書10章19節に敵のあらゆる力に打ち勝つ権威も授けられてい 우리 ます。 가정에 강한 자를 결박할 권세를 주셨다니까요. 私たちの家庭にある強い人を縛り上げることができる権威も与えられています。 사용하면 それを 됩니다. 使ってください。 우리가 하나님의 자녀를 섬기라고 하나님 누구를 보내 주의 천사를 보내시는 そ 거예요. して神様の御子を使えるために神様の御使いを使わせてくださいます。 구원 얻을 후사를 섬기라고 보내심이 아니뇨. 救いの相続者となる人々に使えるため使わされたのではありませんか？ 천사의 수가 얼마나 있습니까? 御使いの数はどれほどいるのでしょうか？ 히브리서 12장 20절 24절에 천만 천사가 우리에게 배경이라니까요. ヘブル人の手紙12章22節から24節、無数の御使いが私たちの背景です。 우리의 배경은 빌립보서 3장 20절에 천국이 보좌가 우리의 배경이에요. 私たちの背景というのはピリピ人の手紙3章20節に天国が私たちの背景です。 하나님이 우리를 통해서 일본 복음화, 세계 복음화 하실 겁니다. 神様が私たちを通して日本福音化、世界福音化をなさいます。 이 축복을 누리는 게 신앙생활이에요. この祝福を味わうのが信仰生活で 이게 す。 하나님이 나와 함께할 때 주신 축복이잖아요. これが神様が私たちと共におられる時にくださった祝福で 이 す。 축복을 누리는 나를 통해서 하나님 계획이 있다니까요. この祝福を味わっている私を通して神様のご計画があります。 세상 살길 원하세요. 世の中を生かすことを願っておられます。 그래서 하나님이 마태복음 28장 16절 20절에 부르셨다니까요. そのためマタイの福音書28章16節
から2節、私たちを召されました。 너희는 あ 이랬잖아요. なた方はと言われました。 하나님은 나를 일꾼으로 부르셨어요. 神様は私たちを働き人として召されま 이 した。 비밀을 아는 사람이 この 일꾼이에요. 奥義を知る者、働き人です。 이 비밀을 누리는 나를 내가 가서 이랬거든요. そして行ってと言われました。 이게 현장이에요. これが現場です。 내가 복음을 받고 보니까 옆에 사람도 보이고요. 私が福音を受けてみたら、その隣の人が見えます。 친구도 보이고요. 友達も見えます。 아, 저 사람 문제가 전에는 육신적인 문제인 줄 알았더니 영적인 게 문제구나. あの人の問題が以前は、肉体的なものが問題だと思っていたが、実は霊的なのが問題だったんだなっていうこと 현장으로 が分か 눈이 ります。 열리는 거예요. 現場を見る目が開かれます。 근데 하나님이 여기에 제자를 예비해 その 놨대요. 時神様は弟子を備えてくださいました。 제자인지 어떻게 알아요? 弟子はどのように知ることが、見分けることができるのでしょ 말씀 うか。 운동 해봐야 알잖아요. 御言葉運動をしてみてから知ることができます。 그리스도께 딸려오는 사람이 제자예요. キリストを述べるときについてくる人が弟子です。 나 혼자 못하잖아요. 私一人ではできません。 그 모든 족속으로 제자를 삼아 이 사람을 재생산하는 거예요. そのため全ての人を弟子としなさいっていうのは、彼らの人を再生産しなさいということで 또 す。 다른 너희는 될 거예요. また再びあなた方はになりますように。 군이무라 목사 혼자 할 수 있어요? 못해요. 国村木先生一人ではできません。 많은 사람들이 말씀 운동할 수 있도록 일어나야 돼요. 多くの人々が御言葉運動をするために起きなければなりません。 하나님이 쓰시는 일꾼입니다. そして神様が用いられる働き人です。 마태복음 16장 13절에서 20절이죠. マタイの福音書16章13節から20節です。 사람들이 예수를 누구라 하느냐? 人々は、世の中の人々はイエスを誰だと言っていますか？ 세상 사람들은 예수를 어떻게 알아요? 世の中の人々はイエス様を何と言ったのでしょうか？ 그냥 훌륭한 사람인 줄 ただ立 안다니까요. 派な優れた人だと思っていました。 아유, 예수 믿으면 세례요한처럼 바르게 살고 イエス様を信じるということは、バプテスマのヨハネのように正しく生 병 きていて、 고치고 그냥 그 능력이나 행하고 病気を治したり、その力を表したり、 예레미야나 선지자 중에 하나라 이렇게 エレミアだ 얘기하잖아요. ったり預言者の一人であるって言われまし 그렇게 た。 믿어서는 구원 없어요. そういうイエス様を信じては、そこには救いはありません。 그때 예수님이 우리에게 물어보는 얘기입니다. その時イエス様が私たちに尋ねる質問があります。 그럼 너희는 나를 누구라고 하느냐? すると、あなた方は私を誰だと言いますか？ 예수님이 지금 나에게 질문하는 거예요. イエス様が私に今尋ねる質問です。 너는 도대체 나를 누구로 알고 신앙생활 한다고 あな 하느냐? たは私を誰だと思って信仰生活をしていますか？ 베드로가 その 고백하거든요. 時ペテロが告白します。 주는 그리스도시여 살아계신 하나님의 아들이십니다. あなたは生ける神の御子キリストです。 예수님은 만물의 주인이십니다. イエス様は万物の主人であられます。 예수님은 하나님이십니다. イエス様は神様であられます。 예수님은 근본 하나님과 본체이십니다. イエス様は神の同じ見姿であられます 만물의 주인이시고 나의 주인이십니다. 一切のものの主人であられ、私の主人です。 그 고백을 베드로가 했거든요. その告白をペテロがしました。 우리의 인생의 주인은 내가 아니에요. 私たちの人生の主人は私ではありません。 우리가 언제 죽을지 나는 몰라 하나님이 알고 계세요. 私がいつ死ぬか私は知りません。神様だけがご存知です。 그리고 예수님은 그리스도시라고요. そしてイエス様はキリストです。 그리스도라는 얘기는 모든 문제가 올 수밖에 없는 원죄 문제의 답이라고요. キリストっていうのは全ての問題が来るしかない現在の問題の答えという 성경에 ことです。 그렇게 기다리던 그분이 바로 그리스도십니다. そういう聖書で待っていたその方がまさにキリストですということです。 그리고 살아계신 그랬었거든요. そして生けると告白しました。 다시 말하면 부활하셔서요. 言い換えますと、蘇られて、 죽고 부활하셔서 지금 성령으로 우리와 함께 한다고요. 死んで復活され、今私たちと御霊と聖霊と共におられるということです。 하나님의 아들이라 そ 그랬거든요. して神の御子です。 예수님은 완전한 사람이에요. イエス様は完全なる人間です。 사람은 사람인데 죄가 없으신 분이에요. 人間ですけれども、罪のない人間です。 그때 예수님이 そ 축복하잖아요. の時、その告白の上にイエス様が祝福されました。 바요나 시모나 내가 복이 있도다. バルヨナシモン、あなたは幸いです。 이를 내게 알게는 혈육이 아니요 하늘에 계신 내 아버지다. このことをあなたに明らかに示したのは人間ではなく天にいます私の父です。 내가 이 반석에 내가 내 교회를 세우리니. 私は私のこの岩の上に私の教会を建てます。 좀 흔들려도 돼요. ちょっと揺れても構いません。
하나님 우리를 전능하신 손으로 붙들고 계십니다. 神様は全能なる御手で私たちを握っておられます。 그리고 뭡니까? 음부의 권세가 침해치 そして 못한다. ハデスもそれには打ち勝てません。 사단이 절대로 우리를 어떻게 못해요. 속일 수는 있어도 サタンは私たちを騙すことはできても、どうして害を与えることはできません。 우리에게 천국을 보좌를 주시고 열쇠 주셨어요. そして私たち天国、御座を与えられて、そして鍵をくださいました。 기도 응답의 비밀이죠. 祈りの答えの奥義です。 그리스도입니다. キリストです。 구원의 길 가장 중요하기 때문에 제가 마지막에 지금 하는데요. 救いの道が一番重要であるため最後にします。 내게 있어야 돼요. 私が持っていなければなりま 내게 せん。 있는 건 내게 줄 수 있어야 私が持っ 되잖아요. ているものを他の人にあげることはできなければなりません。 구원의 길 이 메시지가 내 것이 되는 은혜가 있길 바랍니다. 救いの道、このメッセージが私のものとなるその恵みがあることを願います。 십자가의 도가 멸망받을 사람에게는 미련하게 보이고 구원 얻을 우리에게는 하나님의 능력이라 그랬잖아요. 十字架の道が滅びる人には愚かなものに見えても、救われる私は神様の恵みに見えます。 하나님이 사람을 만드셨어요. 神様が人間を作られまし 하나님은 た。 창조주잖아요. 神様は創造主です。 사람을 하나님의 형상으로 만들었어요. 人間を神様の形として作られ 그러면 ました。 하나님이 함께 해야 되잖아요. すると神様が共におられなければなりません。 함께 할 수 있는 방법을 주셨어요. その共におられる方法をくださいまし 그게 た。 창세기 2장 それが 17절입니다. 創世記2章17節の御言葉です。 선악을 알게 하는 실과 안 따먹어야 돼요. 善悪の知識から取って食べないことです。 이 말씀이 곧 하나님이거든요. この御言葉が神様であられるためにです。 이걸 마귀가 속인 거예요. これを悪魔が騙しました。 하나님을 떠나면 모든 걸 빼앗기는 神 거잖아요. 様から離れると全てが奪われます。 이걸 사단이 알고 뱀 속에 들어간 거예요. これをサタンが知っていて、蛇の中に入りました。 하와한테 가서 얘기하죠. エヴァに行ってこう言います。 하나님 없이도 얼마든지 잘 살 수 있다. 神様がいなくてもいくらでも生きることが 돈만 でき 있으면 る。お 된다. 金さえあればいい。 네가 하나님 되는 あなた 것이다. が神のようになる。 하와가 그게 뱀인 뱀 속에 들어간 사단을 모른 거예요. エヴァがそれ蛇だと思っていて、蛇の中にいたサタンは知 그냥 りませ 뱀인 んで 줄 した。 알고 그걸 따먹었어요. 蛇だと思ってそれを蛇の言うことを聞いてそれを取って食べました。 그 선악과를 따먹는 그 순간에 육체 안에 영이 바뀌었어요. 善悪の知識を身を取って食べる瞬間、肉体の中の霊が変わりました。 원래는 하나님의 영이 함께 되는데 마귀의 영이 함께 된 本 거예요. 来神様の霊が共におらなければならなかったのですが、悪魔の霊が共にいるようになりま 영이 した。 바뀌는 영적인 문제가 맞은 霊 거예요. が変わる霊的な問題が来ました。 이걸 원죄라 これを 그래요. 現在だと言います。 모든 문제가 올 수밖에 없는 근본의 문제가 맞은 す 거예요. べての問題が苦しかない根本の問題が来ました。 우리는 선악과 안 따먹었는데 이때부터 태어나는 모든 사람은 엄마 뱃속에 태어났는데 마귀 자녀로. 私が善悪の知識を目を取って食べたわけでもないのに、この時から生まれるすべての人間は悪魔の霊を持って生まれます。 마귀를 섬기는 삶으로. 悪魔を拝む人生として 그러니까 生きてい 귀신이 ま 마음속에 들어오는 거예요. す。悪霊が心の中に入ります。 내 마음이 내 마음대로 안 돼요. 私の心が私の思うがままにいきません。 육체에도 붙어요. 肉にも取り付きます。 육체도 귀신이 끌고 다녀요. 肉体にも悪霊が支配して 중독으로. 中毒として 내 마음대로 안 돼요. 私の思うがままにいきません。 마음을 이렇게 하지 말아야지. 私心ではこうしてはいけないということを知っています。 안 된다니까요. しかしそれができません。 배우의 눈에 안 보는 마귀가 끌고 다니는 거예요. 背後に目に見えない悪魔がそれを引きずって支配しているからです。 알고 봤더니 지옥이 배경이라. 知ってみたらその背景が地獄です。 죽어서도 지옥까지만 살아있는 동안 지옥이 배경인 死 거야. んでも地獄にもちろん行きますが、生きてる間も背景が地獄なのです。 이 영적인 대물림이 자녀에게 3, 4대까지 내려가는 こ 거예요. の霊的な問題が3代、4代まで子孫にまで受け継がれます。 내가 뭐 잘못해서 된 게 아니라니까요. 私が何か過ちを犯したからそうなったわけではありませ 이 ん。 영적인 대물림이 계속 내려가서 대물림으로 와졌잖아요. これが霊的な遺産として受け継がれて現れています。 이게 조직이 있는 これ 거라니까요. が組織があります。 그러니까 사람들이 고통스럽잖아요. 人々は苦しみを受けています。 근데 원인을 몰라. しかし原因を知っていません。 그러니까 이 고통스러운 삶을 해결해 보려고 다른 이름을 찾아간다니까요. この人々はこの苦しみの生活を解決するために他の皆を呼び求めてい 그게 ます。 종교예요. それが宗教です。 원죄 해결하지 않고 하는 모든 게 종교예요. 現在を解決してないままやっているすべての努力は宗教です。 원죄 해결하지 않고 교회 간다. 종교예요. 現在を解決してないまま教会に通うということが宗教になりま 영이 す。 안 바뀌었는데요. 霊が変わってないからです。 또 사람들이 이 영적인 문제, 이런 문제를 가지고 철학,
의학, 과학 갖고 노력을 해보거든요. 人々はこの問題を解決するために哲学、医学、科学で努力します。 해결할 수 없어요. 解決することはできません。 정신과 의사가 영을 바꿀 수 있어요? 精神病院だとしても霊を変えることはできません。 원인이 틀렸다니까요. 原因が間違っています。 이걸 몰라요. これを知っていません。 누구 때문에 그렇다고 얘기해요? 誰のせいだと言っています。 상처 때문에 그렇다. 傷が原因だと言っています。 그 거짓말이에요. それは偽りです。 원죄부터 시작된 現 얘기예요. 在から始まった問題です。 그러니까 정신병은 불치병이라 그래요. そのため精神病は不治の病だと言っています。 선행을 가지고 해결할 수 없어요. 善行をもっても解決することは 아무리 できません。 바르게 살아도 귀신은 꿈쩍도 안 해요. いくら正しく生きていこうとしても悪霊はもう何も影響を及ぼしません。 좋은 것이나 영을 바꿀 수는 없어요. 良いものですけれども霊を変えることはでき 그 ません。 성경 66권이 무슨 얘기입니까? だとしたら聖書66巻は何を語っているので 이 しょうか。 문제 해결하에 내가 메시아를 보내겠다 구약. この問題を解決されるメシアを送られる。これが 어떻게 旧約です。 어떻게 오셔요? どのように来られるのでしょうか。 창세기 3장 15절로 오시겠다고요. 創世記3章15節として来られるっていうことです。 여자의 후손이 와서 뱀의 머리를 상하게 할 女 거다. の子孫が来て蛇の頭を踏み砕く。 여자의 후손은 원죄 없는 사람으로 오시겠다는 女 얘기잖아요. の子孫っていうのは現在のない人間として来られるっていうことです。 이쪽에 태어나는 모든 사람은 남자 플러스 여자, 남자의 후손이에요. ここに生まれるすべての人間は男と女の間に生まれた男の子孫です。 남자의 후손은 원죄 가지고 지옥 가야 돼요. 男の子孫は現在もって地獄に行かなければなりません。 누군가 죄 문제를 해결하려면 죄 없는 사람으로 오셔야 돼요. 誰がこの現在問題を解決するためには罪のない人間として来られなければなりま 그분이 せん。 오시겠다 구약 その 얘기예요. 方が来られるっていうことが旧約の内容です 근데 。 아직 안 오셨잖아요. しまだ来られていません。 오실 걸 믿고 피제사 드리는 게 믿는 この 거예요. 方が来られることを信じて血の生贄を捧げたの 근데 です。 그분이 실제로 오셨어요. その方が実際に来られました。 처녀가 잉태하여 아들 낳았는데 그 이름을 예수라 하라. 処女が身ごもっているその男の子をイエスと言いなさい。 눈에 안 보이는 영이신 하나님 보이는 하나님으로 오신 거예요. 目に見えない神様が目に見える神様として来られました。 예수님 죄 없는 사람이에요. イエス様は罪のない人間です。 그러니까 십자가에서 우리의 모든 죄를 담당하고 죽으신 거예요. そのため十字架で私たちのすべての問題を担って十字架で死なれました。 그 예수님이 하신 일을 제사장, その方がされたことを祭司と言います。 사단의 권세를 깨뜨리시고 부활하신 예수님을 왕, サタンの権威を踏み砕き、蘇られたその方を王と言います。 하나님 떠난 우리에게 하나님만 다리 길을 여신 선지자. 神様から離れた私たちに神様に会う道を開いてくださった預言者。 이 세 가지 하신 일을 그리스도라 그래요. その三つのことをキリストと言います。 예수님이 십자가에 죽고 부활하시면서 그리스도의 일을 하신 거예요. イエス様が十字架で死なれ、蘇られてキリストのことをなさいました。 그래서 예수가 그리스도 되셔서 요한복음 19장 3절에 다 끝냈다. イエス様がキリストとなれ、ヨハネの福音書19章30節に全て完了したと言われました。 우리의 모든 문제가 올 수밖에 없는 원죄 문제 다 끝냈다고요. 私たちの全ての問題が苦しかない現在の問題を全て終わらせてくださったのです。 우리에게 하나님 길을 열어주셨어요. 私たちの道を開いてくださいました。 로마서 10장 13절에 누구든지 주의 이름을 부르는 자는 구원을 얻는다 그랬어요. ローマ人の手紙10章13節に主の皆を呼び求める者は誰でも救われるのです。 우리가 할 수 있는 게 없어요. 私たちができるものは何一つありません。 로마서 10장 9절 10절에 마음으로 믿어 의에 이르고 입으로 시인하여 구원에 이른다 그랬어요. ローマ人の手紙10章9節から10節に心に信じて義と認められ、口で告白して救われるのです。 마음에 예수를 그리스도라고 우리가 모시면 돼요. 心に私たちイエスをキリストとして主人として受け入れればいいのです。 그때 하나님의 영이 우리에게 오시는 거예요. その時神様の霊が私たちの中に来られます。 그럼 모든 거 끝나는 そう 거예요. すると全てが終わります。 운명 바뀌는 거예요. 運命が変わります。 마귀 전에서 하나님의 자녀가 되는 悪魔の 거예요. 子供から神様の子供になります。 우리가 하나님의 형상으로 회복되는 거예요. 私たちが神様の子供、形として回復されます。 잠언서 27장 1절에 箴言27章1節に、 내일 일은 우리가 알 수 없어요. 明日のことを私たちは知ることはできません。 지금이 시간표예요. 今が時刻表です。 하나님 지금 우리를 부르고 계십니다. 神様が私たちを召されています。 예수를 그리스도로 영접하라고 우리를 부르고 계십니다. イエス様をキリストで受け入れなさいと呼ばれています。 근데 구원했는데요. 私たちはもう救われましたけれども、 주인으로 모셔야 돼요. 主人として受け入れなければなりません。 우리 인생에 우리가 주인 돼서는요. 사단을 이길 수 없어요. 私たちの人生の主人が私であれば、サタンに打ち勝つことはできません。 예수를 그리스도로 우리 인생의 주인으로 모실 때
그저 모든 게 바뀌는 거예요. イエス様をキリストとして私たちの主人として受け入れるとき全てが変わります。 우리 이 시간에 다 영접했지만 눈을 감으시고 この時間皆様、救われたと思いますが、みんな目を閉じていただいて 우리 신앙 고백하도록 信仰 합니다. の告白をしたいと思います。 예수를 그리스도로 내 인생의 주인으로 모시는 신앙 고백을 제교도에 따라서 イエ 하시겠습니다. スをキリストとして人生の主人として受け入れる祈りを共にしたいと思います。 소리 내서 하시면 됩니다. 声を出してしてください。 하나님 아버지 감사합니다. 父なる神様、感謝をいたします。 나는 죄인입니다. 私は罪人です。 이런 나를 위하여 この私のために 예수님이 십자가에 죽으시고 イエス様が十字架で死なれ、 나의 모든 죄를 용서하신 걸 믿습니다. 私のすべての罪を許してくださったことを信じます。 죽고 부활하시면서 死んでよみがえられて、 사단의 권세를 깨뜨리시고 サタンの権威を踏み砕いて、 지금 이 자리에 성령으로 계심을 믿습니다. 今この時間聖霊として共におられることを信じます。 이제 내 마음의 문을 엽니다. 今私の心の扉を開きます。 진실로 진실로 내 마음의 문을 엽니다. 誠に私の心の扉を開きます。 예수님을 그리스도로 영접합니다. イエス様をキリストとして受け入れます。 내 인생의 주인으로 영접합니다. 私の人生の主人として受け入れます。 이제부터 영원토록 내 인생을 책임져 주옵소서. 今からいつまでも私の人生を導いてください。 예수 그리스도의 이름으로 기도합니다. イエス・キリストの皆でお祈りいたします。